สบายดีพี่น้องเอ้ย เอา ล่าสุดทีมงานช่างทำเตานะท่าน ก็จับเสียม จับเสียม จับอันนี้แล้วนะพี่น้องเอ้ย นี่ ทางนี้ โอ้ ตรงเป๊ะ โอ้ ขึงเชือกเอาเลย เออ ผมก็เคยจับอยู่แบบนี้พี่น้อง แต่ว่าบ่ได้ขึงเชือก ผมเอาอันนี้ตาดทีเดียวเลย บ่ตรง เออ ขึงเชือกนี่คักเลย มัดถ่านเลย เออ เออ ใจฮ้อนบ่ได้เนาะ เออ ตาหนูเฮ็ดเป็นอยู่บ่แบบนี้ บ่เป็นเนาะ โอ้ เห็นเขาเจ้าเฮ็ด เออ หดตาหนูนำบ่นะ โอ้ นึกว่าหดพรมตาหนูนำ ปาดปูนใส่เราเลยจังซี่นะ เออ อันเฮ็ดเงิบๆ ไปเรื่อยๆ เนาะ โอ้ ช่างนี่ เพิ่นก็เฮ็ดประณีตนะทุกท่าน เออ ประณีต ส่วนทางนี้ก็กำลังเฮ็ดอยู่คือกัน เออ ทางนี้ก็กำลังเอาทรายขึ้นไปพี่น้องเอ้ย ทรายขึ้นขั้นบันไดแล้ว เออ ทรายหนึ่งคันรถจนสิเบิดแล้วพี่น้องเอ้ย อ่ะ ทรายเนี่ยเขาไม่ได้สั่งเป็นคิวนะ เขาสั่งเป็นคันรถเลยนะท่าน เต็มคันรถ น่าจะประมาณ 6 คิว เบิดพี่น้องเอ้ย ทราย อีกรถหนึ่ง โอ้ย เอาอีกรถหนึ่งพุ่นบ่สิพอ ปาดโธ่ คือใส่หลายแต่บัดนี้ บ่ เออ เอาซะนะ อีกรถหนึ่งก็เอา หมดก็สั่งใหม่เหรอ บ่ยาก เออ มันบ่พอก็สั่งอีก สั่งจนกว่ามันพอพุ่นละ ตาหนูนี่จะเป็นแผนกคุมงานสองที่นะท่าน นะครับ คุมงานทั้งหม่องเตาเผาศพ แล้วก็ไปคุมงานอยู่พุ่น เพิ่นคุมงานหลายหม่องเด้ มันแผนกวิศวะนะ เงินเดือนไม่มี พี่น้องเอ้ย คุมซื่อๆ บ่มีเงินเดือน เออ มีอยู่ได้เนาะ เงินเดือน 800 ได้เนาะ ตาหนูเนาะ เดือนละ 800 แล้วได้เราน่ะ ได้กินเงินเดือนคนเฒ่าแล้วได้ บ่ธรรมดาเด้ เดือนละ 800 800 หรือ 600 ตาหนู 700 โอ้ บ่ทันได้แปด อันเขาว่า 80 เขาก็สิให้ 800 แม่นบ่ ขึ้นซุปีเนาะ ปีละ 100 เนาะ โห เขาว่าอยู่ฮอด 100 ปี คือสิบ่เดือนละ 1,000 พุ่นบ่ เขาว่า 100 ปี เจ้าว่าเดือนละ 1,000 พุ่นเด้ 80 กับ 800 80 กับ 800 10 ปีผมได้ ตอนนี้เจ้าได้ 700 แสดงว่า 70 ขึ้นได้ทุกเดือน โอ้ เดือนหน้าเจ้าก็สิได้ 800 แล้วซั่นนะ เออ ถ้า 60 เด้ 600 บ่ โอ้ เริ่มต้นที่ 600 เนาะ เขาคือบ่ให้ซุคนแล้วเนาะ คืออย่างผมเนี่ยก็น่าสิให้เนาะ บางเทื่อนะ 10 ปีก็ให้เดือนละ 100 เป็นหยัง ปี 20 ปีก็ 200 เนาะ เพื่อให้ทุกคนเลยเป็นหยังเนาะ พวกคุณแพงกับเจ้าอัน โอ้ พวกเขาสิให้ 3,000 โอ้ย จ้อยจัด บ่ได้จ้อย เขาว่าได้ 3,000 สบายเลยเจ้าเนาะ โอ้ สบายแล้วค่อย ซื้อกาฟงกาแฟสบาย เดือนหนึ่งบ่ต้องยากเลย กินแต่เงินคนเฒ่าก็สบายแล้ว บ่ต้องเฮ็ดงานก็ได้เนาะ โอ้ มันก็บ่เฮ็ดแล้วปานนั้น โอ้ 3,000 เลย พ่อให้พูดถึงนะ ให้แต่ผู้เฒ่าบ่ ผู้บ่เฒ่าก็น่าสิให้แน่เนาะ เดือนตามอายุคือจังจะว่านะ 10 ปีก็ 100 20 ปีก็ 200 10 ปีเขาจะให้ถึง 100 อายุ ยันจะบ่อยู่เนาะ พวกอันสมัครหั้นสมัครนี่ว่าสิให้เฮา อันสมัครได้แล้วตั๋ว บ่ให้เลย ตั๋วไปเรื่อย เออ อย่าตั๋วตาหนูหลายเด้อ ผู้ใดเป็นอันนายกสมัยหน้า ให้เราแน่ คนแก่เดือนละ 3,000 บ่ เดือนละ 3,000 เนาะ เท่าใดก็เอา หาเสียงนี่บ่ทันได้เบิด เออ เงินบ่มีในกระเป๋า ตาหนูก็อยากได้เงินเดือนเดือนละ 3,000 พี่น้องเอ้ย ตอนนี้เดือนละ 700 บ่กุ้มกิน หมดตั้งแต่มื้อแรกที่ออก เออ เอา อัปเดตล่าสุดนะ ทีมช่างก็ขน นะ ทรายนะท่าน เอาทรายนี่ขึ้นไปขั้นบันไดฝั่งนี้แล้ว สองขั้นแล้วนะครับ ในอนาคตทำเสร็จนะ ถ้ามีงบเหลือก็จะเทฟุตบาทอ้อมเลยนะทุกท่าน เทฟุตบาทรอบเลยนะ ให้ช่างเขาเทฟุตบาทรอบไปเลย ได้แล้ว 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 แน่ ได้บ่ฮอด ผู้รอบสองนี่เขายังบ่ให้ผู้คนรอบสองนี่ เออ กันแล้ว ย่านเอาไปไอ้นั่นเอาไปได้แล้ว ได้ยังได้เงินหมื่น ได้หยังเขาบ่ได้ซื้อหยัง เงินหมื่นว่าหั้นได้แล้ว หมดแล้ว ได้แล้ว หมดแล้ว ลูกสาวไป 5,000 ยังเหลือ 5,000 ลูกสาวไปละ 5,000 ตาหนูว่าซั่น ตอนได้เงินหมื่นเอาลูกสาวไป 5,000 เหลือ 5,000 ก็บ่พอใช้เนาะ ได้แล้ว ว่าใช้เลย เท่าใดจั่งพอใช้นั่นเดี๋ยวนี้ 10,000 ก็บ่พอ โอ้ 700 ก็บ่พอ ใช้ลีนก็บ่ใช้แล้ว จั่งใดเจ้าจักได้เดือนละจักบาทมันจั่งพอเดี๋ยวนี้ เดือนละเท่าใด มันบ่มีพอแล้วซั่นน่ะ ให้หมื่นก็หมดหมื่นเด้อตัวนี้ ใช้จ่ายของมือเขาเว้น เนาะ เอาเดือนละ 30,000 พอใช้อยู่บ่ บ่พอ มันบ่พอ มันย่านมีแนวซื้ออีก รถก็ไปออกนะบัดนี้ คันมีเงินเดือนเดือนละ 30,000 ก็ออกรถได้เด้อ จ่ายงวดก็ เออ เจ้าได้เดือนละ 30,000 เจ้าก็ไปถอยรถกระบะมาก็จ่ายงวดเดือนละ มอไซค์เลย โอ้ อยากได้มอไซค์ อยู่เฮือนเนี่ยมีมอไซค์จักคัน คันเดียว บ่พอกันเนาะ ตาหนูก็เลยเสียสละขี่แต่จักรยานพี่น้องเอ้ย มอไซค์ อ่าฮะ อ่ะ ทีมงานก็ล่าสุดนะ เริ่มนะครับ ฉาบแล้วได้พี่น้องเอ้ย เริ่มฉาบแล้ว โอ้ อลังการนะท่าน อันนี้ใหญ่นะท่าน เตาเผาศพอันนี้ใหญ่ ใหญ่กว่าที่เราไปดูงาน หลายเท่าเลยนะท่าน เท่าตัวนะ เตาเผาศพที่เราไปดูอยู่บ้านโนนสะอาดเนี่ย ประมาณครึ่งหนึ่งของอันนี้แหละนะครับ อันนี้นี่ใหญ่กว่าประมาณเท่าตัวนะฮะ เออ ตอนที่เราไปดูงานอยู่บ้านโนนสะอาดเนี่ย เขาจะไม่ได้ใหญ่ขนาดนี้ ฐานอะไรต่างๆ นะ ของเขาเล็กนะ เออ อันนี้นี่ปรับปรุงนะ ปรับปรุงฉบับปรับปรุงจากบ้านโนนสะอาดเนาะ เออ ถ้าบ้านโนนสะอาดเนี่ยเพิ่นก็บอกว่ามันบ่คัก เวลาเพิ่นเผาแล้วมันเอากระดูกออกยาก อันนี้ก็เลยทำปรับปรุงนะ แล้วก็น้อยกว่านี้เนาะ อันนี้ฉบับปรับปรุงนะท่าน ตามที่พระอาจารย์แง่เพิ่นบอกนะ เออ รองรับกระดูก เออ อันนี้จะทำแบบคล้ายๆ เมรุไปเลยนะ แต่ว่าเป็นเตาเผาศพนะ ความสะดวกอะหยังต่างๆ คือจั่งเมรุพี่น้องเอ้ย เออ เอา เพราะฉะนั้นก็นะฮะ ดีใจกับชาวบ้านเนาะนะครับ ที่จะได้มีเตาเผาศพนะ ประจำหมู่บ้านแล้วพี่น้องเอ้ย เออ นะครับ แต่ก็ว่าบ่แม่นว่าเฮ็ดแล้วแล้วสิมีแต่ผู้อันไปเด้พี่น้องเอ้ย บ่ต้องปานนั้นเด้ เออ ถ้าเป็นไปได้ก็คือบ่อยากให้ใช้งานเลย อยู่นี่นะ ให้แต่ผู้มีแต่อายุยืนเรื่อยๆ โลดล่ะ เออ เอา ในอนาคตถ้าเกิดเงินเหลืออีหลี ผมสิให้ดินเขามาลงอีกพี่น้องเอ้ย ผมสิให้ดินมาลงอีกหลายๆ แน่ ให้มันเวลาเพิ่นมาเผาศพเผาอะไรเนี่ย มันจะได้มีที่อยู่นะ คนมาเยอะเนี่ย มันจะได้มีหม่องนั่งหม่องหยังนะครับ จะได้ไม่ต้องมาออกันอยู่ตรงหน้าเตานี่ เออ พอเวลามาคนเยอะๆ พุ่นไปเด้ เขาไปลงไปนั่งอยู่ป่าอยู่หยังพุ่นล่ะ เออ อันนี้เดี๋ยวถ้าเกิดงบมีนะ ผมจะสั่งดินมาลงอีกประมาณ 20 คันนะฮะ ถมให้มันไปถึงโน่นเลย ให้มันรอบๆ เพราะว่าเวลาคนมานี่ เต็มได้นี่เด้ เนาะ เวลาคนมานี่ โอ้ย หลายขนาดได้ บ่แม่นน้อยๆ เด้พี่น้องเอ้ย ทั้งหมู่บ้านน่ะ เวลาเขาเผาศพน่ะ ทั้งหมู่บ้านจะมาอยู่ตรงนี้ เพราะฉะนั้นในพื้นที่ตรงที่เราถมเอาไว้นี่ บ่พอนะพี่น้อง อันนี้เฉพาะบริเวณเตาเผาศพ แต่ว่าพอคนมาเนี่ย เขาจะไปนั่งโน่น นั่งในป่า นั่งในอะไรโน่น บ่พอนะ เอา เพราะฉะนั้นค่อยเป็นค่อยไปนะท่าน เดี๋ยวเบิ่งงบประมาณนะ ถ้ามันเหลือ เฮาก็อาจสิ ได้ขยายดินนะพี่น้องเอ้ย ให้มันกว้างขึ้นนะฮะ เวลาชาวบ้านมาเนาะ มีงานขาวดำมา มันก็สิบ่มีหม่องนั่งนะครับ ตรงนี้ก็เป็นร่มไม้เนี่ย ผมก็จะให้เขาถมนะ ถมร่มไม้นะครับ เพื่อให้มันมีร่มตรงนี้ นั่งเอาเก้าอี้เอาอะไรมานั่งได้ เออ อันนี้เห็นไหม ขนาดมีแค่ทีมช่าง มีแค่อะไรนี่ยังเต็มแล้วนี่ ชาวบ้านมา 400-500 คนนี่ โอ้ย บ่เหลือพี่น้องเอ้ย บ่มีหม่องอยู่ เอา ประมาณนี้ สวัสดีครับผม